الأكملان على المبعوث رحمة للعالمين، سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. أما بعد. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން ޚަލްޤު ކުރައްވާ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަންނަ މަރްޙަލާތަކެއް ކީރިތި ޤުރުއާނުގެ މަދު އާޔަތްތަކެއްގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްމުއުމިނޫން ސޫރަތުގެ 12 ވަނަ އާޔަތުން ފެށިގެން 16 ވަނަ އާޔަތުގެ ނިޔަލަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ، އިންސާނެއްގެ ޙަޔާތުގަ އަންނާނެ މަރްޙަލާތައް ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފަސް މަރްޙަލާއެއް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އެންމެ ފުރަތަމަ މަރްޙަލާއެއް ގޮތުގަ ބަޔާންކުރައްވާފަވަނީ، މަންމަގެ ރަޙިމުގެ ތެރޭގަ، މަންމަގެ ރަޙިމުގެ ތެރޭގަ އެ އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިކަމެތި ފެން ތިއްކަކުން އިންސާނެއްގެ ޞޫރަޔަށް ބަދަލުކުރެއްވުމާ ހަމަޔަށް ލަހައްޓަވާފަވާ ލެހެއްޓެވުން. ދެވަނަ މަރްޙަލާއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރައްވާފަވަނީ ދުނިޔެއަށް އަޅުގަނޑުމެން މި އަންނަ މަރްޙަލާ ނުވަތަ ދުނިޔޭގެ ޙަޔާތުގަ އަޅުގަނޑުމެން މި އުޅޭ މަރްޙަލާގެ ވާހަކަ ބަޔާންކުރައްވާފަވަނީ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކުރިއަށް ދެން ބާކީ ހުރި މަރްޙަލާތަކުގެ ތެރެއިން ތިންވަނަ މަރްޙަލާއަކަށް ބަޔާންކުރައްވާފަވަނީ، އަޅުގަނޑުމެން މަރުވެގެން ދިޔުމަށް ފަހުގަ، ކަށްވަޅުގަ، ބަރްޒަޚުގަ އަޅުގަނޑުމެންގެ އެހެން ޢާލަމެއް، މި ދުނިޔަވީ ޙަޔާތާ، މި ދުނިޔަވީ ޢާލަމާ މުޅިން ތަފާތު ޢާލަމެއްގަ އަޅުގަނޑުމެން ތިބެންޖެހޭ ދުވަހުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރައްވާފަވަނީ. އެއަށްފަހުގަ ﷲ ބަޔާންކުރައްވާފަވަނީ، އެ ކަށްވަޅުން ނުވަތަ އެ ބަރްޒަޚުގެ ޢާލަމުން އަޅުގަނޑުމެން ނިކުމެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޙިސާބު ކިތާބާ ކުރިމަތިލާން ޖެހޭ ދުވަސް، ޤިޔާމަތް ދުވަހުގެ އެ ޙާލަތު އަންނަ މަރްޙަލާ. މި ހުރިހާ، މި ހަތަރު މަރްޙަލާއަށް ފަހުގަ، އެންމެ ފަހުގެ މަރްޙަލާ، ދާއިމީ މަރްޙަލާއެއް މި އަންނަނީ. އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވެ، މި ޙަޔާތް ﷲ އަންގަވާފަވާ ގޮތަށް އަޅުގަނޑުމެންގެ ތެރެއިން ހޭދަކޮށްފި މީހެއްކަމުގަ ވާނަމަ، އެމީހަކަށް ދާއިމީ ސުވަރުގެއެއް، އެއާ ޚިލާފަށް ﷲ އެންގެވި ގޮތާ ޚިލާފަށް އޭނަގެ ޙަޔާތް ވޭތުކޮށްފި މީހެއްކަމުގަ ވާނަމަ، ދާއިމީ ގޮތުގަ ނުވަތަ އޭނަ ﷲ އިރާދަކުރައްވާ މިންވަރަކަށް ނަރަކަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާ ގެންދެވުމުގެ ވާހަކަ. މާނައަކީ އެއަށްފަހުގަ އިތުރު މަރްޙަލާއެއް ނެތި، މި ފަސް މަރްޙަލާގެ ތެރޭގަ އިންސާނާގެ މުޅި ޙަޔާތުގެ ދަތުރު ހިމެނިގެންވާ މަރްޙަލާތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޚަލްޤު ކުރެއްވި ގޮތުގެ ވާހަކަ މީގެ 1400 އެތައް އަހަރެއް ކުރީގަ، ކީރިތި ޤުރުއާނުގަ މި ޢިލްމީ ހޯދުންތަކާ، މި ފަހުގެ ޢިލްމީ ގޮތުން މި އަޅުގަނޑުމެން އިންސާނުންގެ ތެރެއަށް މި އައި ތަރައްޤީ އައުމުގެ އެތައް ހާސް، އެތައް ސަތޭކަ އަހަރެއްގެ ކުރީގަ، 1400 އަހަރު ކުރީގަ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނަކު އޭނަގެ މަންމަގެ ބަނޑުގަ ޚަލްޤު ކުރައްވާ މަރްޙަލާތައް ތަފްޞީލުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި. އެންމެ ފުރަތަމަ ފެންތިއްކެކޭ، އޭގެ ފަހުން ނުޠުފާޔަކަށޭ، އޭގެ ފަހުން ހެފޭ ކަހަލަ މަސްކޮޅަކަށޭ، އޭގެ ފަހުން މި މަރްޙަލާތަކުގެ ވާހަކަ ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްޞީލުކޮށް މި ވާހަކަ ބަޔާން ކޮށްދެއްވާފަވާއިރު، އޭގެ ޝަރަޙަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުން މެނުވީ ވާހަކަ ނުދައްކަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ވަޙީއިން ސީދާ ވާހަކަ ދައްކަވާ ނަބިއްޔާ، ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭގެ ޝަރަޙަ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަވަނީ. އެ މަރްޙަލާތައް ކަޑައްތު ކުރުމަށް ފަހުގަ، އެ މަރްޙަލާތަކުގެ ވޭން މާމީހާޔަށް ލިބޭ ކަމާ، މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ. އެއަށް ފަހުގަ ވިހެއުމުގެ އެ ނުރައްކާތެރި ނާޒުކު މަރްޙަލާއަށް ފަހުގަ އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔެއަށް ގެންނެވުމަށް ފަހުގަ، ދުނިޔޭގެ ޙަޔާތުގަ އަޅުގަނޑުމެން މި ޙަޔާތަށް، ދުނިޔޭގެ ޙަޔާތަށް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އޭގަ އަޅުގަނޑުމެންގެ އިޚްތިޔާރެއް ނެތި އަޅުގަނޑުމެން މި އަންނަނީވެސް، ހަމަ އެގޮތަށް އިޚްތިޔާރެއް ނެތި އަޅުގަނޑުމެން މަރުވެގެން ދާން ޖެހޭ ކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. ދުނިޔެއިން އަޅުގަނޑުމެން މި އަންނަނީ އަޅުގަނޑުމެން އެދިގެނެއް ނޫން. ﷲ އިރާދަ ކުރެއްވިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޚަލްޤު ކުރެއްވީ ހަމަ އެގޮތަށް. އަޅުގަނޑުމެންގެ އިޚްތިޔާރުގައި ދުނިޔޭގެ ޙަޔާތުގަ ބައިވަރު ކަންތައްތައް އާދޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ނުވަތަ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް އިޚްތިޔާރުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވޭ. އެއީ އަޅުގަނޑުމެން އުޅޭނީ ހެޔޮ ގޮތުގަތޯ ނުބައި ގޮތުގަތޯ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަނީ. އަޅުގަނޑުމެން ނަމާދު ކުރާނީތޯ ނުކުރާނީތޯ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަނީ. މާނަޔަކީ ނަމާދު ނުކޮށް ތިބުން ހުއްދަވާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ނަމާދު ކުރުން ވާޖިބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފަ ވާއިރު، އެ ނަމާދު ކުރާނީތޯ ނުކުރާނީތޯ އަޅުގަނޑުމެން ނިންމަނީ. ނުކުރާ ބަޔަކުވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގެ ތެރޭގަ، މުސްލިމުންގެ ތެރޭގަ ހަމަ އެބަ ތިބޭ. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އީމާންވާތީވެ، ކިޔަމަންތެރިވާތީވެ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ނަމާދު ކުރުމަށް މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ އިޚްތިޔާރުގަ. ދުނިޔެއިން އައުމަށްފަހުގަ މަރުވެގެން ދިޔުން، މަރުވެގެން ދިޔުމަށްފަހުގަ މަރުވެގެން ދާ މީހާ އަލުން ދިރިގެން އައުން، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ސުންނަތެއް، މިއަށް ބަދަލެއް ނެތް. އަޅުގަނޑުމެންނަށް އެނގޭނެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ވަޑައިގެންނެވިއިރު، ބައެއް މީހުން ޤަބޫލު ކުރަމުން ދިޔަ ނުވަތަ ގިނަ މީހުން ޤަބޫލު ކުރަމުން ދިޔަ ގޮތަކީ، މަރުވެގެން ދިޔުމަށް ފަހުގަ އެހިސާބުން ނިމުނީއޭ. އެއަށްފަހުގަ އިތުރު ޙަޔާތެއް އޮތްކަމަކަށް އެބައިމީހުން ޤަބޫލެއް ނުކުރޭ. އެހެންވީމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަރުވުމަށްފަހުގަ އިތުރު ޙަޔާތެއް އޮތްކަމާ، މަރުވުމަށްފަހުގަ ދުނިޔޭގެ ޙަޔާތް ﷲ ރުހިވޮޑިގަންނަވާ ގޮތުގަ ހޭދަ ކޮށްފި މީހެއް ކަމުގަ ވާނަމަ، ސުވަރުގެ ވާކަމާ، އަދި ﷲ ރުހިވޮޑި ނުގަންނަވާ ގޮތުގަ މި ޙަޔާތް ހޭދަކޮށްފި މީހެއް ކަމުގަ ވާނަމަ، އެމީހަކަށް ނަރަކަ އެމީހަކާ ބައްދަލު ކުރާނެކަން މި ވާހަކަތައް ބަޔާން ކުރެއްވީމަ، އެކަންތައްތައް ޤަބޫލު ކުރެވޭ ކަމަކަށް ނުވި މައްކާގެ މުޝްރިކުންނަށް. އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެބައިމީހުންގެ ދެކޮޅުވެރިވުން އިތުރަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ކުރިމަތިވެވަޑައިގެންނެވި. އަޅުގަނޑުމެން އެކަލޭގެފާނަށް އެ ކުރިމަތިވެވަޑައިގެންނެވި ދެކޮޅުވެރިކަން އަޅުގަނޑުމެންނަށް ތަޞައްވުރުން ބޭރުގަ. އަޅުގަނޑުމެން ބަލާލަމާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މައްކާގެ ޤުރައިޝުންގެ ތެރޭގަ ތިބި ކާފަރުންގެ ބޮޑުންގެ ތެރެއިން ބޮޑަކު، އަލްޢާޞް ބުނު ވާއިލް ނަމަކަށް ކިޔުނު މީހަކު އައިސް، އޭނަ އެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އަންނަން ވެގެން އެ އައި މަގުމަތީގަ ޤަބުރުސްތާނަކާ ދިމާވީމަ، އެ ޤަބުރުސްތާނު ތެރެއިން ދުވަސްވެ ފީވެފަވާ ކަށިގަނޑެއް ނަގައިގެން އެ ހިފައިގެން އައިސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމަތީގަ އަތުން އޭތި ހިރަފުހަށް ހަދާލެވޭ ވަރަށް އެ ކުނޑި ކުނޑި ކޮށްލާފަ އޭނާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމައްޗަށް އެ އެއްލާލުމަށްފަހުގަ ދަންނަވަނީ، އޭ މުޙައްމަދޭ، ކަލޭގެފާނު ތި ވިދާޅުވަނީ މިގޮތަށް ވުމަށްފަހުގަ ތިމަންނަމެން ދިރިގެން އަންނާނެ ކަމަށް ހެއްޔޭ؟ އެހިނދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އާނއެކޭ. އާނއެކޭ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭ ނަރަކަޔަށް ވައްދަވާނެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނަގެ ޙަޔާތުގަ އޭނަ އެގޮތަށް އެ ވާހަކަ ދެއްކިއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ، އޭނަ އޭނަގެ ޙަޔާތުގަ އޭނަ އީމާން ނުވެ ހުރެކަން މަރުވެގެން ދާނެ. އެހެންވީމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެންގެވި، އެކަލޭގެފާނު އެ ވާހަކަ ބަޔާން ކުރެއްވި، އެކަލޭގެފާނަކީ ޙައްޤު ތެދު ނަބިއްޔެއްކަން ސާބިތުވާ އިތުރު ހެއްކެއްގެ ގޮތުގަ ވެގެން ދިޔައީ، އޭނަ މަރުވެގެން ދިޔައީ ކާފަރެއްގެ ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޮބުވެތި ނަބިއްޔާގެ ބަސްފުޅު އަޅުގަނޑުމެން ޔަޤީން ކުރާތީ އަޅުގަނޑުމެންނަށް ޔަޤީންވޭ، އޭނަ ވެގެން ދާނީ ނަރަކައިގެ އަހުލުވެރިޔަކަށްކަން. އެހެންވީމަ، އަލުން ދިރުއްވުން މިއީ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، މައްކާގެ ޤުރައިޝުންނަށް އެބައިމީހުންގެ ތެރެއިން އެ ހުރި ނުބައި ކަންތައްތަކާ، އެ ހުރި ބާޠިލް ޢަޤީދާތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް އެބައިމީހުންނަށް ޤަބޫލު ކުރަން އެންމެ އުނދަގޫވި، އިސްލާމް ދީނުގެ ކަންތައްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް އުނދަގޫވި އެއްކަން އަލުން ދިރިގެން އައުމަކީ މި. ކޮންމެއަކަސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ، އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެން އަލުން ދިރިގެން، އެންމެ ފުރަތަމަ ފަހަރަށް އަޅުގަނޑުމެން ޙަޔާތަށް އަންނަ ވަގުތުގެ ވާހަކަ ޅެންވެރިޔާ ބަޔާން ކުރައްވާފަވަނީ، އެ ޙާލަތު އަޅުގަނޑުމެން މި އަންނަނީ ރޮމުން، ކުޑަކުއްޖެއްގެ ގޮތުގަ، އެއްވެސް އާރެއް ބާރެއް އަމިއްލަ އެއްވެސް ކަމެއް ނުކުރެވޭ ޙާލުގަ ދުނިޔެއިން އައި މީހުން އަޅުގަނޑުމެން އެންމެންނަކީ. އަޅުގަނޑުމެންގެ ތެރެއިން މިތާގަ މިތިބި މީހުން ކަމުގަވެސް، މިތާގަ ނެތް މީހުން ކަމުގަވިޔަސް، މީގެ ކުރިން މަރުވެ ދިޔަ މީހުން ކަމުގަވިޔަސް، އަދި ކުރިއަށް އޮތްތަނުގަ ދުނިޔެއިން އަންނާން ތިބި މީހުން ކަމުގަވިޔަސް، ކޮންމެ މީހަކުވެސް ނިކަމެތިކަމާއެކީގަ ބައެއްގެ އަތްމައްޗަށް ދުނިޔެއިން މިއަންނަނީ އެއްވެސް އާރެއް ބާރެއް ނެތް ގޮތުގަ. އެގޮތަށް އައުމަށްފަހުގަ ރޮމުން އެވެސް. ރޯ ހަމައެކަނި އެނގޭހާވެސް ކަމަކީ، ކުރަން އެނގޭހާވެސް ކަމަކީ ރުއިން. އިތުރު އެހެން އެއްވެސް ކަމެއް ނޭނގޭ ޙާލުގަ ދުނިޔެއަށް އަންނަ މީހާ އޭނަ ބޮޑުވެ، ފުރާ ފުރިހަމަވެ، އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން ދުނިޔޭގަ އޭނައަށް އެ ކަނޑައަޅުއްވާފަވާ އަޖަލާ ހަމަޔަށް އޭނަ ދެވޭއިރު، އެ ދަތުރުމަތީގަ އޭނައަށް ﷲ ފުރިހަމަ ޞިއްޙަތެއް ދެއްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ތަނަވަސްކަން ދެއްވާ، އޭނައަށް ދުނިޔޭގެ ޙަޔާތުގެ އުފާވެރިކަން ދެއްވާ، މިކަންތައްތައް ދެއްވުމަށް ފަހުގަ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދާން ނައްތާލާ، ﷲ އަންގަވާފަވާ ގޮތާ ޚިލާފަށް އުޅެ، ﷲ ދެއްވި މި ހުރިހާ ނިޢުމަތްތައް ހަނދާން ނައްތާލާފި ކަމުގަ ވާނަމަ، އޭނަ ދުނިޔޭގެ ޙަޔާތް ދޫކޮށްލަން ޖެހޭނީ ރޮމުން. އެހެންވީމަ، ޅެންވެރިޔާ އަޅުގަނޑުމެންނަށް، ޢަރަބި ޅެންވެރިޔަކު އަޅުގަނޑުމެންނަށް ނަޞޭޙަތް ދެއްވަމުން ވިދާޅުވަނީ، "ولدتك أمك يا ابن آدم باكيا." އޭ އާދަމުގެ ދަރިޔާއޭ، ތިބާގެ މަންމަ ތިބާ ވިހެއީ ތިބާ ރޮމުން ދަނިކޮށޭ. މާނައަކީ ތިބާ ދުނިޔެއަށް އައީ ރޮމުންނޭ. "والناس حولك يضحكون سرورا." ތިބާ ދުނިޔެއަށް އައީތީވެ، ޢާއިލާއަށް އިތުރު މެމްބަރަކު ލިބުނީތީވެ، ވަށާގެން ތިބި އެންމެން ތިބީ އުފަލުން ހޭންށޭ. އެންމެންނަށް ހިނިތުންވުމެކޭ ލިބުނީ، އެކަމު ދުނިޔެއަށް އައިރު ތިބާ އައީ ރޮމުންނޭ. "فاعمل لنفسك أن تكون إذا بكوا." ތިބާގެ ނަފްސަށްޓަކާ، އަމިއްލަ ނަފްސަށްޓަކާ މަސައްކަތް ކުރާށޭ، އެމީހުން ރޯ ދުވަހު، "في يوم موتك ضاحكا مسرورا." ތިބާ މަރުވާ ދުވަހު އެމީހުން ރޯނެ، ވަށާގެން ތިބޭ މީހުން، ޢާއިލާގެ މީހުން، ހެޔޮ އެދޭ މީހުން، ތިބާ މަރުވެގެން ދާތީވެ އެ ދުވަހު މަރުވާ ދުވަހު ރޯނެ. އެހެންވީމަ، އެވަގުތެއްގަ ހިނިތުންވެފަ ހުންނަ ޙާލުގަ، އުފަލުން ހެވިފަ ހުންނަ ޙާލުގަ ދާން ހެޔޮ ޢަމަލު ކުރާށޭ ދުނިޔެމަތީގަ. ދުނިޔެއަށް އައީ ވަށާގެން ތިބި މީހުން ހެއްވާލާފަ އަމިއްލައަށް ރޮމުން. އެހެންވީމަ، ދުނިޔެއިން ދާއިރު އެމީހުން ރޯ ވަގުތެއްގަ ހެވިފަ ހުރެގެން ދުނިޔެ ދޫކޮށްފަ ދާ މީހެއް ކަމުގަ ވާން މަސައްކަތް ކުރާށޭ. ދުނިޔެއިން އަޅުގަނޑުމެން ނިކަމެތި ޙާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ބައެއްގެ ބޭނުން ޖެހިފަވާ ޙާލުގަ ގެންނަވަނީ. އެހެންވީމަ، އެ މަންމަ އަޅުގަނޑުމެންނަށް ކޮށްދިން ހެޔޮކަން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވަނީ. އެ ބައްޕަ އަޅުގަނޑުމެންނަށް ކޮށްދިން ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވަނީ އެހެންވެ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު އަޅުގަނޑުމެންނަށް ފެންނާނެ، ޚާއްޞަކޮށް ބޮޑެތި މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ކުޑަކުދިންނަސް ފެންނާނެ، ޢާއިލާ ތެރޭގަ ތިބި ކުޑަކުޑަ ކުދިންނާ އެ ކުދިންގެ މައިންބަފައިން މުޢާމަލާތު ކުރާ ގޮތް. ރޮއިގެންފިއްޔާ ގޮސް އުރާލާ ތަން. ޢާއްމު ގޮތެއްގަ ވެކްސިން ޖަހައިގެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ ވެކްސިން ޖަހައިގެން އެ ހުން އައިސްގެން އެ ފައިގަ ރިއްސާތީވެ އެކަހަލަ ކަމެއް ދިމާވެގެން، އޮށޯވެގެން ބާއްވައިފިއްޔާ ރޯތީވެ ނަގައިގެން ކޮޅަށް ރޭގަނޑު ހަތަރުދަމު ކޮނޑުގަ އަޅައިގެން ދެފަރާތަށް ހިނގާލަ ހިނގާލަ މަޑުމަޑުން އެ މަންމަ، ގިނަ ފަހަރަށް އެ މަންމަ ނުވަތަ އެ ބައްޕަ ރޭގަނޑުގެ ނިދި ނަގާލުމަށްފަހުގަ ތިބޭ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ސުވާލަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންނަށްތޯއޭ އެ މަންޒަރު އަޅުގަނޑުމެންނަށް މީހަކު ނުވަތަ މަންމަޔަކު ނުވަތަ ދައްތަޔަކު ކޮންމެސް އަންހެނަކު ނުވަތަ ކޮންމެސް މީހަކު ކުޑަކުއްޖަކަށް އެ އަޅާލުން ދޭ މަންޒަރު ފެނުނީމަ ހަނދާނަށް އަންނަނީ ނުވަތަ ހިތަށް ގެނެވެނީ މިއީ މަ ކުޑައިރު މަގޭ މަންމަ މަށާ ދޭތެރޭގަވެސް މިގޮތަށް ނުވަތަ މިއަށްވުރެ އޯގާތެރިކޮށް ކަންތައް ކުރަމުންނޭ ދިޔައީ. އެ މަންޒަރު ފެންނަ ހިނދު އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންނަށްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހިތާ ހިތާ ދުޢާ ކުރެވުނީ، "رب ارحمهما كما ربياني صغيرا." އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، މަ ކުޑައިރު މަށަށްޓަކާ މި ރަޙުމް ބަހައްޓާ މަށަށް އޯގާތެރިވެ މިކަންތައް ކޮށްދިން ފަދައިން އެބަ އިލާހު އެދެމީހުންނަށް ހެޔޮ ރަޙްމަތް ލައްވާނދޭ. މައިންބަފައިންނަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ މައިންބަފައިންގެ ޚާއްޞަކޮށް މަންމަގެ ޤަދަރު އަޅުގަނޑުމެންނަށް ބޮޑު ކުރައްވާ، މަންމަގެ ޙައްޤު ބޮޑު ކުރައްވާ، އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވީ އެހެންވެ. ލޮބުވެތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ. އެކަލޭގެފާނުގެ އަރިހަށް ޞަޙާބީއަކު ވަޑައިގެން ދަންނަވަނީ މީސްތަކުންގެ ތެރެއިން، ހުރިހާ އެންމެންގެ ތެރެއިން ތިމަންކަލޭގެފާނު އެމީހަކަށް ހެޔޮކޮށް ހިތަން އެންމެ ބޮޑަށް ޖެހޭ މީހަކީ ކާކު ހެއްޔޭ؟ ޙަދީޘް ކުރެއްވީ މަންމައޭ. ދެން ކާކުހޭ؟ މަންމައޭ. ދެން ކާކުހޭ؟ މަންމައޭ. ދެން ކާކުހޭ؟ ބައްޕައޭ. ހަތަރުވަނަ ފަހަރަށް ބައްޕަގެ ނަން ގެންނެވި. މަންމަ އެ އުފުލާ ވޭން، މަންމަގެ ބަނޑުގެ ތެރޭގަ އެ ދަރިފުޅު އޮންނަ އިރު، އެ އުފުލާ ވޭން ވިހެއުމާ ގާތްވާ ވަރަކަށް އެ އުފުލާ ވޭން ބޮޑުވަމުން ގޮސް، ވިހެއުމުގެ ވޭން އެއީ އެހާ ބޮޑު ވޭނެއްކަމުގަ ވެގެން ދާތީވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށް ފަހުގަ ވެސް އެ މަންމަގެ ލެއިން އުފެދޭ އެއްޗެއް ކިރަކީ، އެ ކިރު ބޯންދީގެން 2 އަހަރު ވަންދެން އެ ކުއްޖާ އެ ގެންގުޅެނީ. އެހެން ވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަނީ އެ މަންމަގެ ޤަދަރު، އެ މަންމައަށް އަދާކޮށްދޭން ޖެހޭ ޤަދަރު. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޮބުވެތި ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކަށް ފެނިވަޑައިގަންނަވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުނިޔެ ދޫކުރެއްވުމަށް ފަހުގަ، މައްކާގަ ޠަވާފް ކުރަމުން ދިޔަ މީހަކު އޭނަގެ މަންމަ ކޮނޑަށްލައިގެން ދަތުރު ކުރަމުން ދިޔަ މީހެއް، ޠަވާފް ކޮށް ޙައްޖުގެ ހުރިހާ ކަމެއް އަދާކުރި މީހެއް. އެއަށްފަހުގަ އޭނަ ދަންނަވަނީ، އޭ ﷲގެ ނަބިއްޔާގެ ޞަޙާބީއެއް، ތިމަންނޭ ތިމަންނަގެ މަންމަގެ ޙައްޤު އަދާކުރެވިއްޖެ ހެއްޔޭ؟ މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ ޙައްޖުގެ ތެރޭގަ އޮންނަ ލުއިފަސޭހަކަމާ، ޙައްޖުގެ ތެރޭގަ މި ކަންތައްތައް އޮންނަ ގޮތް ފަސޭހަކަން. އޭރު މިއަދުގެ ފަސޭހަކަމާ އެކީގަ ވެސް މިދެންނެވި ގޮތަށް މީހަކު ކޮނޑަށްލައިގެން، މުސްކުޅި މީހަކު ކޮނޑަށްލައިގެން އެގޮތަށް ގެންގުޅުމަކީ އުނދަގޫ ކަމެއް. އެކަމަކު، އެ ޒަމާނުގެ އެ އުނދަގޫތަކާ، މަގުތަކުގެ އެ އުނދަގޫކަމާ، އެ ދަތުރުފަތުރުގެ އުނދަގޫކަމާ، މި ހުރިހާ ކަމަކާ އެކީގަ މިކަން ކުރުމަށް ފަހުގަ އޭނަ އައިސް ދަންނަވަނީ، ތިމަންނޭ ތިމަންނަގެ މަންމަ ތިމަންނޭ ކޮށްދިން ކަންތައްތަކުގެ ބަދަލު އަދާކުރެވިއްޖެ ހެއްޔޭ؟ ވިދާޅުވަނީ ނޫނެކޭ، އެ ވިހެއުމުގެ ތެރޭގަ، މަންމަ ކަލޭ ވިހެއުމުގެ ތެރޭގަ އެއާ ވޭންވަރުގެ ތެރެއިން ބައިކުޅަ ބައެއްވެސް އަދާ ނުކުރެވުނު. އެހާވެސް އެ މަންމަގެ ޙައްޤު ބޮޑު. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ މައިންބަފައިންގެ ޙައްޤު އަޅުގަނޑުމެން ދަރިންގެ މައްޗަށް އޮތް ގޮތަށް، ދަރިންގެ ޙައްޤު އަޅުގަނޑުމެން މައިންބަފައިންގެ މައްޗަށް ވެސް އެބައޮތް. އެދަރިން ރަނގަޅު ގޮތުގަ އޯގާތެރިކަމާއެކީގަ، ލޯތްބާއެކީގަ އެދަރިން ތަރުބިއްޔަތު ކުރުން އަޅުގަނޑުމެން މައިންބަފައިންނަށް ވާޖިބުވެގެންވާ ކަމެއް. އެދަރިން ހެޔޮ ގޮތުގަ، ރަނގަޅު ގޮތުގަ ތަރުބިއްޔަތު ކުރުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް އަޅުގަނޑުމެން އެންމެން ދަންނަ ޙަދީޘެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ތިޔަބައިމީހުންގެ ދަރިން 7 އަހަރަށް ދިޔުމަށްފަހުގަ، "مروا أولادكم بالصلاة وهم أبناء سبع." 7 އަހަރަށް ދިޔައިމަ އެ ދަރިފުޅަށް ނަމާދު ކުރަން އަމުރު ކުރާށޭ. އޭނަ ނަމާދު ކުރަން ދާން އޭނައަށް އަމުރު ކުރަން ޖެހޭ ހިސާބު ބަޔާން ކޮށްދެއްވި. އެއަށްފަހުގަ ބަޔާން ކުރެއްވި ބައި އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ ބައެއް. "واضربوهم عليها وهم أبناء عشر." 10 އަހަރަށް ދިޔައިމަ ނަމާދު ކުރަން އެންގީމަ ނަމާދު ނުކޮށްފިއްޔާ ތަޅާށޭ އެންގެވި. މި ތެޅުމުގެ ވާހަކަ އަޅުގަނޑުމެން ގިނަ މީހުން ހަނދާން ހުރޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މައިންބަފައިން ހަނދާނެއް ނުހުރޭ. މީ އަދި ޝަރުތުތަކަކާ އެކީގަ ގެއްލުމެއް ނުވާ ގޮތަށް، އަނިޔާއެއް ނުވާ ގޮތަށް، އެއްތަނެއްގަ ތިން ފަހަރަށްވުރެ ގިނައިން ޖަހައިގެން ނުވާނެ، ނާޒުކު ގުނަވަނެއްގަ ޖަހައިގެން ނުވާނެ، މޫނުމަތީގަ ޖަހައިގެން ނުވާނެ، މީ އަނިޔާ ކުރާކަށް ތަޅާ ތެޅުމެއްގެ ވާހަކައެއް ނޫންކަން އަޅުގަނޑުމެން ހަނދާނެއް ނެތް. އެއަށްވުރެ ކުރީގަ ތެޅުމުގެ ވާހަކަ މައިންބަފައިން ވަރަށް ބޮޑަށް ހަނދާން ހުރޭ. އެއީ، އޭގެ ކުރިއަށް އައި ބައި އަޅުގަނޑުމެން ހަނދާން ނައްތާލަމު. ތިބޭފުޅުން ހިސާބު ކުރައްވާ. 3 އަހަރުގެ ވާހަކަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަޔާން ކުރެއްވީ. 7 އަހަރަށް ދިޔައިމަ އަމުރު ކުރަން ފަށާ ގޮތަށް، ކޮންމެ ނަމާދަކަށް ލޯތްބާ އޯގާވެރިކަމާއެކީގަ ކުއްޖާޔަށް ނަމޫނާ ދައްކަމުން، މައިންބަފައިން، ކުއްޖާގެ މައިންބަފައިން ނަމޫނާ ދައްކަމުން، ދުވާލު ފަސް ވަގުތު، ރެޔާ ދުވާލުގެ ފަސް ވަގުތު ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާ ކުރުވަމުން، އޭނަ ގޮސްފިއްޔާ ގާތްގަނޑަކަށް 4000އަށްވުރެ ގިނަ، 4500އަށްވުރެ ނުވަތަ 5000އެއްހާ ނަމާދު، ފަރުޟު ފަސް ނަމާދު އެ ކުރެވެނީ. ބަރާބަރަށް 3 އަހަރު ވަންދެން ކޮންމެ ދުވަހަކު ރެޔާ ދުވާލު ފަރުޟު ފަސް ނަމާދު ޤަވާޢިދުން ކުއްޖަކު ލައްވާ އަޅުގަނޑުމެންނަށް ލޯބިން އެ ކުއްޖާ ލޯބި ޖައްސާގެން، ނަމާދަށް ލޯބި ޖައްސާގެން، އެއްޗިހި ގޮވާގެނެއް ނޫން، ބިރު ދައްކާގެނެއް ނޫން، ލޯބި ޖައްސާގެން. އަޅުގަނޑުމެންނަށް އެކުދިންނަށް ނަމާދަށް އެގޮތަށް ހިތް ޖައްސުވާގެން ނަމޫނާ ދައްކާގެން ގެންދެވިއްޖިއްޔާ، ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ދައްކަވާ. މިގޮތަށް މި 3 އަހަރުގެ މި ޓްރެއިނިން ރަނގަޅު ގޮތުގަ ދެވިއްޖެ ކުއްޖަކު، 10 އަހަރަށް ދިޔައިމަ، މަންމަ ބުނީމަ، ބައްޕަ ބުނީމަ ނަމާދު ނުކުރާ ކުއްޖަކު ނުހުންނާނެ. އެއީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ ގޮތުގަ މި ޙަދީޘްގެ އަސްލު ބޭނުމަކީ އަޅުގަނޑުމެން ކުދިން ތެޅުމެއް ނޫނޭ. އަޅުގަނޑުމެން ކުދިންނަށް ނަމާދަށް މިދެންނެވި ގޮތަށް މި ތަރުތީބުގެ މަތިން އެކުދިން ޓްރެއިންކޮށް، އެކުދިން އާދަކުރުވާ، އެކުދިން އަމިއްލައަށް ނަމާދު ކުރަން ޖެހޭ ހިސާބަށް، ނަމާދު ވާޖިބުވާ ހިސާބަށް ދާން ވާއިރަށް، އެކުދިން ރަނގަޅު ގޮތުގަ ތަރުބިއްޔަތު ވެފަވާ ގޮތަށް ހެދުމޭ. އެއީ މީގެ ބޭނުމަކީ. ކޮންމެއަކަސް އެއަށްފަހުގަ އަޅުގަނޑުމެން ބޮޑުވެ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ މަސްއޫލިއްޔަތުތަކާ އަޅުގަނޑުމެން ޙަވާލުވެ، މި ހުރިހާ ކަމަކަށް ފަހުގަ އަޅުގަނޑުމެން މަރުވެގެން މިދަނީ. މަރުވެގެން ދާ ވަގުތު އަޅުގަނޑުމެންނަށް ކަންތައް ދިމާވެގެން ދާ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައި. ލޮބުވެތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްޞީލުކޮށް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައި. ދިގު ޙަދީޘެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަނީ، މީހާ މަރުވެގެންދާ ވަގުތުގަ މުއުމިން އަޅެއް ކަމުގަ ވާނަމަ، އޭނަގެ އަރިހަށް މަލަކުލް މައުތު ވަޑައިގަންނަވާނެ. ވަޑައިގަންނަވަނީ މަލާއިކަތުންގެ ވަފްދަކާއެކީގަ. އެ ވަޑައިގަންނަވާ މަލާއިކަތުން ވަޑައިގަންނަވަނީ ސުވަރުގޭގެ ކަފުން ހިއްޕަވައިގެން. ވަޑައިގެން އެ ފުރާނަ، އެ މީހާޔާ، އެ ފުރާނަޔާ މުޚާޠަބު ކުރައްވާ، ނިކުންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދާން. އެ ފުރާނަޔާ މުޚާޠަބު ކުރައްވަނީ ވެސް، أيتها الروح الطيبة، އޭ ހެޔޮވެގެންވާ ފުރާނައޭ، ނިކުންނާށޭ، ރަނގަޅު ހެޔޮވެގެންވާ މި ހަށިގަނޑުން. ކޮންތާކަށް ދިޔުމަށް؟ اخرجي إلى روح وريحان وإلى رب غير غضبان. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކިޔަމަންތެރި އަޅާގެ ފުރާނަޔާ މެދުގަ ނުވަތަ މި ކިޔަމަންތެރި އަޅާޔާ މެދުގަ އެއްވެސް ވަރަކަށް ކޯފާވުމެއް ނެތި، ރުހިވޮޑިގެންވާ ޙާލުގަ އިލާހާ ބައްދަލު ކުރުމަށް ދިޔުމަށް ދަޢުވަތު މި އެރުވަނީ. އެވަގުތު ފުރާނަ ނިކުމެގެން އަންނާނެ ފަސޭހަކަން ބަޔާން ކުރައްވާފަ، ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ. އެ ފެން އެއްޗެއްގެ އަނގައިން، އެ ފެން ކަންވާރެއްގެ އަނގައިން ފެން ބޭރަށް އެ ފައިބާހާ ފަސޭހައިން ފައިބައިގެން އެ ނިކުމެގެން ދާ ވާހަކަ ބަޔާން ކުރެއްވި. އެއާ ޚިލާފު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނުކިޔަމަންތެރިވި އަޅާ، އޭނަގެ ފުރާނަ ނިކުންނަން އުނދަގޫ ކަމާ އެކީގަ ނިކުމެގެން އަންނަ ގޮތް، ކަފަތަކެއްގެ ތެރެއަށް ކަށި ފަޅާފަ ހުންނަ ގޮފިކޮޅެއް ލާފަ ދަމާގަތީމަ އޭތި ވީދާގެން އަންނަ ގޮތް ސިފަ ކުރައްވާފަވަނީ ޙަދީޘްގަ. މީ ތަފާތު. ކޮންމެއަކަސް މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރާނަ ހިއްޕެވުމަށް ފަހުގަ އޭނަ ވަޅުލެވި، އަޅުގަނޑުމެން އޭނަގެ މައްޗަށް އެ އަދާކުރާ ކަންތައްތައް އަދާކުރުމަށް ފަހުގަ ވަޅުލެވިގެން ދާ ވަގުތުގަ އޭނަގެ ގާތަށް އަންނާނެ މަލާއިކަތުންގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. މާ ބައިވަރު ސުވާލުތަކެއް ނޫން، ތިން ސުވާލު. އެ ތިން ސުވާލުގެ ޖަވާބުވެސް އަޅުގަނޑުމެންނަށް މިއަދު އެނގޭ ތިން ސުވާލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަށްވަޅުގަ ކުރިމަތި ކުރައްވާ. އެހެންނަމަވެސް، މި ތިން ސުވާލުގެ ޖަވާބު ހިތުދަސްކޮށްގެން ހުންނަ މީހާޔަށްވެސް މާދަމާ އެ ތިން ސުވާލަށް އެ ޙާލަތުގަ ޖަވާބު ދެވެނީ، އޭނަ ތިން ސުވާލާ އެއްގޮތަށް، އެ ތިން ސުވާލުގެ ޖަވާބާ އެއްގޮތަށް ދުނިޔޭގެ ޙަޔާތް ވޭތުކޮށްފަވާނަމަ. އޭނަޔަށް ކަލޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހަކީ ކާކު ހެއްޔޭ؟ من ربك؟ ސުވާލު ކުރެވޭއިރު އޭނަޔަށް އެއީ ﷲ އޭ ބުނެވޭނީ އެވަގުތު. ދުނިޔޭގެ ޙަޔާތުގަ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އޭނަ ހައްދަވާ ގެންގުޅުއްވާ އިލާހުކަން ޤަބޫލުކޮށް، އެ އިލާހަށް ފުރިހަމަ ގޮތުގަ ކިޔަމަންތެރިކަން އަދާކުރާ މީހެއްގެ ގޮތުގަ ވީ ނަމަ. އޭނަ ތިމަންނަގެ ނަބިއްޔަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ތިމަންނަގެ ދީނަކީ އިސްލާމް ދީނޭ ބުނެވޭނީ، އެ ނަބިއްޔާޔަށް ފުރިހަމަ ގޮތުގަ ތަބާވެ، އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި މި ދީނުގަ އޭނަ ހިފަހައްޓާގެން ހުރި މީހެއްކަމުގަ ވާނަމަ. އެހެން ނޫންނަމަ، އޭނަޔަކަށް އޭގެ ޖަވާބެއް ނުދެވޭނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަނީ، يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހަށް އީމާންވާ ކިޔަމަންތެރިވާ އަޅާ އޭނަ ސާބިތުކަން ދެއްވޭ. ދުނިޔޭގެ ޙަޔާތުގަވެސް لا إله إلا الله މަތީގަ ސާބިތުވެ ހުންނަން ދުނިޔޭގެ ޙަޔާތުގަވެސް އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަން ދެއްވޭ. އަދި އާޚިރަތުގަ އެ މަރުޙަލާގަ، އެ ނުރައްކާތެރި މަރުޙަލާގަ އޭނައަށް އެ ސާބިތުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވޭ. ކޮންމެއަކަސް އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަށްވަޅުގެ އެ ނުރައްކާތެރި މަރުޙަލާއެއް ކިޔަމަންތެރި އަޅާޔަށް އެއީ ތަނަވަސްވެގެންވާ ތަނެއްކަމުގަ ލައްވާ. ނުކިޔަމަންތެރި އަޅާޔަށްޓަކާ އެ ކަށްވަޅު ފިއްތާލެވޭ ވާހަކަ، އެ ހަށިގަނޑުގެ އެއް ފަރާތުގެ ކަށިގަނޑު، މޭ ކަށިގަނޑުގެ އެއް ފަރާތުގެ ކަށިތައް އަނެއް ފަރާތުގެ ކަށިތަކުގެ ތެރެއަށް ވަދެގެން ދާ ގޮތަށް ވެގެން ދާނެ ވާހަކަ ބަޔާން ކުރެއްވި. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ މިންވަރަކަށް ޤިޔާމަތާ ހަމަޔަށް އެ ކަށްވަޅުގަ އޭނަ ދެމިއޮންނާނެ. އެއަށްފަހުގަ ޤިޔާމަތުގެ ވަގުތު އަންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ތާޅަފިލީގެ އަޑަށް އިންސާނާ އަނެއްކާ އަލުން ދިރިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަންނަނީ. އެއަށްފަހުގަ ސުވާލާ ޖަވާބުގެ ކަންތައް މިއަންނަނީ. އެވަގުތު އަޅުގަނޑުމެންގެ ތެރެއިން ދެ ބާވަތެއްގެ މީހުން ތިބޭނެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަނީ. އަލްޙާއްޤަތު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވާހަކަ އަޅުގަނޑުމެންނަށް ތަފްޞީލުކޮށް ބަޔާންކޮށް ދެއްވާފަނީ. فأما من أوتي كتابه بيمينه فيقول هاؤم اقرءوا كتابيه. ކަނާތުން އެމީހެއްގެ ފަތް ލިބޭ މީހާ، އެއީ ކާމިޔާބުވާ މީހާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ދުނިޔޭގެ ޙަޔާތް ހެޔޮގޮތުގަ ހޭދަކުރި މީހާ، އޭނަ ގޮވާލާނެ، هاؤم اقرءوا كتابيه، އަންނާށޭ، އައިސް މަގޭ މި ފަތް ކިޔާށޭ. އެއީ، އޭނައަށް އެނގޭ ދުނިޔޭގެ ޙަޔާތުގަ ތިމަންނަ މި ވޭތު ކުރަމުން ދިޔަ ގޮތް. ރަނގަޅު ގޮތުގަ ހޭދަކުރީމަ ތިމަންނަޔާ މި ދުވަސް ބައްދަލު ކުރާނެކަން. އެހެންވީމަ އޭނަ އެކަންތައް، هاؤم اقرءوا كتابيه إني ظننت أني ملاق حسابيه، މަ ޔަޤީން ކުރީމޭ މި ދުވަސް އައިސް މަ މިޔާ ބައްދަލު ކުރަން ޖެހޭނެކަން. فهو في عيشة راضية، އޭނަ ވާހުށީ އޭނަ ރުހިގެންވާ ފަދަ ދިރިއުޅުމެއްގައި ސުވަރުގޭގަ. في جنة عالية، މަތިވެރިގެންވާ ސުވަރުގެތަކުގައި، ސުވަރުގޭގައި. قطوفها دانية، އޭގެ މޭވާތައް ގާތްވެގެންވާ. އޭނައަށް އެންގެވެނީ، كلوا، ކާށޭ ތިޔަބައިމީހުން. واشربوا، ތިޔަބައިމީހުން ބޯށޭ. ބޭނުން ތާކުން ސުވަރުގޭގެ. كلوا واشربوا هنيئا بما أسلفتم في الأيام الخالية. ދުނިޔޭގެ ޙަޔާތުގަ ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުންމަތީ ވަގުތު ހޭދަކުރީތީވެ އެގޮތުގަ ދާން އަންގަވަނީ. އެއްކަލަ ނުކިޔަމަންތެރިވި އަޅާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނުކިޔަމަންތެރިކަމާއެކީގަ ދުނިޔޭގެ ޙަޔާތް ހޭދަކުރި މީހާ، އޭނަޔަށް އޭނަގެ ފަތް ލިބެނީ، އޭނަގެ ފުރަގަހުން ވާތަށް ލިބެނީ. އޭނަ ގޮވާލަނީ، ﷲ ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ، وأما من أوتي كتابه بشماله فيقول يا ليتني لم أوت كتابيه. އޭނަ ބުނާނެ، މަށަށް މަގޭ ފަތް ނުލިބުން ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ ولم أدر ما حسابيه، މި ހިސާބު ކިތާބާ ބައްދަލު ކުރަން މަ ނުޖެހުން ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ يا ليتها كانت القاضية، ما أغنى عني مالية، هلك عني سلطانية. ތިމަންނަ ލިބިފަހުރި ތިމަންނަގެ ވެރިކަން ގެއްލިގެން ހިނގައްޖެ، ލިބުނު ހުރިހާ މުދަލެއް ނެތިގެން ހިނގައްޖެ، އެއަކުން ކުރި ފައިދާއެއް ނެތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އަންނަނީ، خذوه فغلوه، ހިފާ ހައްޔަރު ކުރާށޭ. ثم الجحيم صلوه، އޭނަ ގެންދަވާ ނަރަކައިގެ ތެރެއަށް އަޅުއްވާށޭ. ދެގޮތް އޮތީ، ސުވަރުގެއަށް ދެވުން ނުވަތަ ނަރަކައަށް ދެވުން. މި ދެގޮތުން ކޮންމެސް އެއްގޮތެއް ވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިންތަކެއް ކަމުގަ ލައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ މި ބަރަކާތްތެރި މާތް މަތިވެރި މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޙަޔާތް ހޭދަކޮށް، އަޅުގަނޑުމެން ﷲ ރުހިވޮޑިގަންނަވާ ގޮތުގަ މި ބަރަކާތްތެރި މައްސަރުގެ ބަރަކާތާ ދަރުމަޔާ ސަވާބު ލިބި، މި މައްސަރު ނިމިގެންދާއިރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވާ ގޮތަށް، މަންމަގެ ބަނޑުން ދުނިޔެއަށް އައިފަދަ ގޮތަކަށް ސާފުވެގެންވާ ގޮތުގަ، މާނައަކީ ފާފަތައް އެއްކޮށް ފޮހެވިގެންވާ ޙާލުގަ މި މައްސަރާ ވަކިވެގެންދާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަދު މި މިސްކިތުގަ މި ވަގުތުކޮޅު ހޭދަކުރުމުގެ ތައުފީޤު އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވި ފަދައިން، މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސުވަރުގޭގަ އަޅުގަނޑުމެން އެންމެން ޖަމާ ކުރައްވާ، އަޅުގަނޑުމެން ބައްދަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާ. މާދަމާ ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސުވަރުގޭގަ އެއިލާހުގެ ޒާތުފުޅު ދައްކަވާ އަޅުންގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެން ލައްވާށި. އާމީން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت.